맞으세요? 자, 우리 이제 예배를 드릴 거예요. 자, 예배를 선생님이 드린다고 얘기를 했는데 왜 아직도 딴데 보고 돌아다니고 친구랑 얘기하는 친구들이 있죠? 선생님 매번 말하죠? 예배 안 드릴 거면 뒤로 나가세요. 선생님은 여기 있는 친구들이랑 같이 예배 드리려고 여기 위에 올라왔어요. 난 예배 드릴 생각이 없어요. 나는 친구랑 놀러 왔어요. 그러면은 솔직히 말해서 여러분 반 선생님들은 어떨지 몰라도 선생님은 그냥 절대 방해 안 하고 뒤로 나가줬으면 좋겠어요, 진짜. 그러니까 절대 옆 사람 쳐다보지 마세요. 시선 다 느껴져요. 옆 사람한테 절대 말 걸지 마세요. 그거 진짜 하나님 앞에서 큰 죄예요. 우리 시간 주님 앞에 예배 드릴 거예요. 두손 모으고 여러분 사도신경 그냥 외우는 거 아니에요. 주님이 우리에게 주신 그 크신 사랑이 사도신경 안에 다 담겨 있어요. 우리 이 시간 사도신경을 외울 때, 아, 주님께서 나에게 이런 사랑을 주셨지. 주님께서 나를 이렇게나 사랑하셨지. 이렇게나 전지전능하신 분이었지. 이거를 기억하면서 우리 이 시간 사도신경 외우기 원해요. 우리 두손 모으고 눈 감고. 주님이 어떤 분인지 생각하면서 우리 시간 사도신경으로 신앙 고백을 함으로써 우리 거룩한 예배를 올려드리겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘.
당신의 십자가를 지고 따르겠습니다. 우리 그렇게 고백하며 가슴 위에 손을 얹고 나의 진심을 내 모든 것을 주님 앞에 드립니다. 이러한 마음으로 다시 한번 찬양하기 원합니다. 주님 다시 오실 때까지 자리에 모아주신 걸 감사합니다. 요즘 코로나 때문에 영어줄 낮게 못 오는 친구들이 있습니다. 그 친구들이 빨리 교회에 와서 함께 예배를 드릴 수 있도록 해주세요. 예배에 집중 못하는 우리를 도와주세요. 감사합니다. 하나님 사랑합니다. In the name of Jesus we pray. 예수님의 이름으로 기도합니다. 아멘. 아멘. 자, 우리 친구들 가방에서 헌금 꺼내볼까요? 네, 우리 다 준비했으면 우리 하나님께 정성껏 준비한 예물을 올려드리겠습니다. 지금 내가
들린다. 이제 들리지? 이제 들리니? 이제 들리나요? 안 들려서 어떡해. 자, 이제 들려요? 자, 잘 안 들린 친구 손. 아, 왜 이렇게 많아? 자, 이제 들려요? 이제 들리나요? 잘 안 들려요. 이제는 어때? 괴물 소리가 나. 이제 안 나지? 똑같아? 아니야, 괜찮을 거야. 아우. 작아요. 자, 선생님 손에 들고 할게요, 그러면. 자, 오늘 예찬이 감사헌금, 송창근 지사님 감사헌금 드렸습니다. 자, 헌금 위해서 기도하겠습니다. 하나님 감사합니다. 오늘도 사랑하는 우리 눈키즈 친구들 여기에 하나님 앞에 모였습니다. 이 친구들이 정말 마음으로 하나님께 나아가는 정말 전부를 드리는 그런 우리 친구들이 될 수 있도록 하나님 도와주시고 인도해 주시옵소서. 감사합니다. 예수님의 이름으로 기도드렸습니다. 아멘. 자, 우리 친구들 잘 지냈나요? 자, 그러면 인사를 해야지. Hello everyone. 자, 어떤 친구들이 물었어요. 전도사님 저번 주 어디 갔었어요? 전도사님 저번 주 우주에 있었어요? 아니, 진짜로? 진짜로 우주에 있었어? 진짜로 우주에 있었어요? 자, 집중해 박수! 집중! 집중해 박수! 자, 정윤이 집중해 박수 안 친 거 다 봤다. 자, 집중해 박수! 집중! 끝까지 안 치네. 자, 전도사님 진짜 우주에 있었으니까 그렇게 알고. 자, 더 이상 반론은 받지 않겠습니다. 자, 그럼 우리 예배 드리기 전에 뭐 보았죠? 자, 영화 동화 볼 건데 얘들아 이거 봐, 화면이 완전 깨끗해. 멋있지? 자, 우리 이 좋은 화면으로 영화 동화 보겠습니다. When Jesus was crucified on the cross, there were two criminals together on both sides of Jesus. Jesus was sinless. But the two people were criminals who made very brutal sins. One of them mocked Jesus and said, "You are the Christ, aren't you? If you are truly the Christ, save yourself and us." Then the other criminal rebuked him and said, "Aren't you afraid of God? It is natural that we get the punishment for the bad things we did, but Jesus did nothing wrong." And he said to Jesus, "Lord Jesus, please remember me when you come into your kingdom." He knew that Jesus was the Son of God who was sinless. So he confessed his faith to Jesus and asked to come into God's kingdom together with Jesus. And then Jesus said to him, "I truly tell you, today you will be with me in paradise." Jesus forgave his sins after accepting the criminal's sincere confession. Just like the criminal's confession of faith, I want all of you to confess your faith to Jesus and become the children of faith in the God's kingdom. 자, 무슨 말인지 모르겠으면 이제 한국어로 보면 되겠죠? 자, 한국어 자막 있는 거 틀어주세요. 아니야, 자막으로 볼 거야. When Jesus was crucified on the cross, there were two criminals together on both sides of Jesus. Jesus was sinless, but the two people were criminals who made very brutal sins. One of them mocked Jesus and said, "You are the Christ, aren't you? If you are truly the Christ, save yourself and us." Then the other criminal rebuked him and said, "Aren't you afraid of God? It is natural that we get the punishment for the bad things we did, but Jesus did nothing wrong." And he said to Jesus, "Lord Jesus, please remember me when you come into your kingdom."
He knew that Jesus was the Son of God, who was sinless. So he confessed his faith to Jesus and asked to come into God's kingdom together with Jesus. And then Jesus said to him, I truly tell you, today you will be with me in paradise. Jesus forgave his sins after accepting the criminal's sincere confession. Just like the criminal's confession of faith, I want all of you to confess your faith to Jesus and become the children of faith in the God's kingdom. 자, 믿음의 자녀들이 되어요. 자, 불 켜주세요. Today's main passage. 자, 오늘의 본문 말씀 뭘까요? 몰라요. 야, 주문 펼쳐봐. 전도사님이 언제까지 얘기해줘야 돼? 그렇지. Luke chapter 23, verse 42 to 43. 자, 누가복음 23장인데 22장이라고 잘못 적었네. 미안해. 23장 42절에서 43절. 자, 성경책 있는 친구들은 성경책 펼치고, 없는 친구들은 주보 펼치고. 주보 없는 사람은 나가, 야. 주보도 안 받아보고 뭐 했어? 자, 한글로 늘 그랬듯이 여러분들 읽어주면 전도사님 영어로 읽어줄게요. 자, 42절 시작. 이제 예수여, 당신의 나라에 임하실 때 나를 기억하소서 하니. Then he said, Jesus, remember me when you begin ruling as king. 그 다음에 43절 시작. 께서 이르시되 내가 진실로 네게 이르노니 오늘 네가 나와 함께 낙원에 있으리라 하시니라. Then Jesus said to him, I promise you, today you will be with me in paradise. Yep. Yep. Today's title of sermon. 자, 오늘 설교 제목 읽을 수 있는 친구. Price of ticket. 뜻은 뭘까? 오, 정답! 이야, 티켓의 가격. How much is the price of ticket? 자, 티켓은 얼마나 할까? 3만 원? 뭘 기준인 거야? Well, it depends on where you go and how you go. 자, 그거는 여러분들이 어디에 어떻게 갈지에 따라서 다르겠죠? Okay, suppose we will use airplane. 자, 우리가 자, 비행기를 탄다고 가정하고 price of ticket for Seoul is 자, 서울에 가는 비행기 티켓은 얼마일까? 아니야, 비행기 타고도 갈 수 있어. 13만 원 아니야, 너무 비싼데. down 천 원 up 어? 뭐라고? 얼마? 10만 원 down 5만 원 비쌌어. 49,500 won. 자, 49,500원이에요. Then price of ticket for New York. 자, 그럼 뉴욕에 가는 티켓 값은 얼마일까? 10만 원 up. 15만 원 up. 20만 원 up. 어? 뭐라고? 잘 안 들려. 자, 집중해 박수. 집중. 자, 전도사님 찾아보니까 I found it the cheapest one. 자, 제일 싼 거 찾아보니까 667,900 won. 그러니까 667,900원에 갈 수 있대요. 편도로. Just one way. 편도로. Then how about Turkey? 자, 그럼 터키는 어떨까? I'm from Turkey. 자, 전도사님 터키에서 왔잖아. How about Turkey? 30만 원 up. 40만 원 up. 55 up, 80만 원 down, 150 down, 70만 원 down, 60! I paid about 600,000 won come Korea from Turkey. 자, 전도사님이 한 60만 원 정도, 한국, 터키에서 한국 오는데 한 60만 원 정도 줬던 것 같아요. Like this, 이것처럼 price of ticket changes depending on where you go. 자,
티켓의 가격은 여러분이 어디 가느냐에 따라서 달라지겠죠. If you want go far, it's more expensive. 자, 여러분들이 멀리 가고 싶으면 가고 싶을수록 더 비싸져요. Then, how about the ticket of paradise, the heaven? 자, 그러면 천국, 이 낙원의 티켓값은 얼마일까? 영원? How much do we need to pay for the ticket of heaven? 자, 천국 티켓을 사려면 얼마나 줘야 될까? 어? 9,999원 또. 자, today we will gonna learn about that. 자, 오늘 그거에 대해서 배워볼 거예요. Let's back to the main passage. 자, 오늘의 본문 말씀 돌아갑시다. When Jesus was on the cross, there was two more people. 자, 예수님이 십자가에 달리셨을 때 두 명이 더 있었어요. 누구지? Who are they? 강도. One was on right side of Jesus, the other was on the left side. 자, 한 명은 오른쪽에, 한 명은 왼쪽에 달려 있었어요. One of them shouted to Jesus. 자, 그 중에 한 명이 예수님한테 얘기했어요. Aren't you the Messiah? 당신은 메시아가 아니십니까? Then save yourself and us. 그러면 당신 스스로도 구원하고 우리도 좀 구원해 보세요. But how about the other? 근데 다른 사람은 어땠어요? 뭐랬을까? He stopped the shouted one. 자, 그 소리치던 사람들을 소리치는 사람을 멈추게 했어요. You and I are guilty, but Jesus isn't. 당신과 나는 죄를 지은 죄인이 맞지만 예수님은 아니야. Both of them were guilty. 자, 그 두 사람, 두 강도 모두 다 죄인이었어요. But one didn't know it, the other knew it. 자, 근데 한 명은 자기가 죄인인 걸 알았고 한 명은 자기가 죄인인 걸 몰랐어요. And the result was different too. 그리고 그 결과도 이것처럼 달랐어요. Let's read today's main passage again. 자, 오늘의 본문 말씀 다시 한번 읽어볼까요? 자, 저게 22라고 돼 있는데 23이야. 자, 20이 아니야. 23이야. 자, Luke chapter 23 verse 42 to 43. 자, 누가복음 23장 42절에서 43절. 자, 먼저 42절 시작. 이르되 예수여, 당신의 나라에 임하실 때 나를 기억하소서 하니. Then he said, Jesus, remember me when you begin ruling as king. 자, 43절 시작. 예수께서 이르시되 내가 진실로 네게 이르노니 오늘 네게 나와 함께 낙원에 있으리라 하시니라. Then Jesus said to him, I promise you, today you will be with me in paradise. What's happened? 자, 무슨 일이 있었어요? He got promise from Jesus. 자, 그 사람은 예수님한테서 약속을 받았어요. Jesus promised him that he will be with him in paradise. 예수님이 약속하시기를 네가 오늘 밤 나와 함께 낙원에 있으리라 라고 약속하셨어요. The person who knew himself was guilty got ticket of heaven. 자, 본인 스스로가 죄인인 걸 아는 사람은 천국행 티켓을 받았어요. First of sermon, 자, 오늘 설교 시작에서 I told you about the price of ticket. 자, 전도사님이 티켓의 가격에 대해서 얘기했죠. If you want to go far, 자, 여러분들 만약 멀리 가고 싶으면 갈수록 price of ticket became expensive. 티켓의 가격은 점점 더 비싸져요. Then, how expensive does price of ticket for heaven? 자, 그러면 천국에 가는 티켓의 가격은 얼마일까요? 영원? 영원? 정답. 목숨? 아니야, 땡. 정답. 그렇지! If I don't know exactly how much is it. 자, 전도사님이 티켓 가격이 정확히 천국 간 티켓 가격이 정확히 얼마인지 모르겠지만 but I'm sure that it's so expensive. 자, 굉장히 비쌀 거란 건 알아요. But person in today's passage got ticket. How much did he pay? 자, 근데 오늘 그 천국행 티켓을 받은 그 사람 얼마 냈어요? 뭐 냈어요? 안 냈어요. Nothing. 아무것도 안 냈어요. He just knew that himself was a sinner. 그 사람은 그냥 자기 스스로가 죄인인 걸 알았을 뿐이에요.
And Jesus was not. 그리고 예수님은 죄가 없다는 걸 알았을 뿐이에요. That's why he asked to Jesus. 그래서 그 사람은 예수님한테 물었어요. Jesus, 예수님, I know you are not guilty. 예수님은 죄가 없으신 걸 저는 압니다. I know you are king. 예수님이 왕이신 걸 저는 압니다. Will you save me? 그러니까 저 좀 구원해 주시겠어요? Through that sentence, he got the ticket of heaven. 그 말 한마디로 이 사람은 뭘 했어요? 뭘 받았어요? 티켓, 천국 티켓을 받았어요. Is there anyone who don't want to go heaven? 자, 여기에 혹시 천국 가기 싫은 사람? 손 들어봐. 아, 역시 아무도 없지. We all want to go. 우리 모두 다 천국에 가고 싶죠. For that, 그걸 위해서 we need to pay price of ticket for heaven. 우리는 천국 티켓을 살 돈을 내야 돼요. And what is the price of ticket? 그리고 그 천국 티켓을 살 수 있는 돈이 뭐였죠? 뭘 내야 됐었죠? 뭘 내야 됐었죠? What did person said? 그 달린 그 천국 티켓 받은 사람이 뭐라고 얘기했어요? Yes, right. Saying I am a sinner. 자, 내가 죄인인 걸 말하는 것. Saying Jesus is king. 예수님이 왕이시란 걸 말하는 것. Asking Jesus's help. 예수님의 도우심을 구하는 것. How can you say that? 그리고 그걸 어떻게 얘기해요? 어떻게 얘기할까, 그거를? 어떻게 얘기할 수 있을까? 아니, 어떻게? 어떻게 할 수 있냐고. 자, 예수님한테 하는 건 맞아. 어떻게 할 수 있을까, 그거를? With pray, 기도로. I want you to become God's children who ask Jesus' help. So get the ticket of heaven. 자, 여러분들 모두가 예수님의 도우심을 구하고 기도로 예수님의 도우심을 구하고 천국행 티켓을 받았으면 좋겠습니다. 받을 수 있겠죠? 네, 자, let's pray. 기도하겠습니다. 네, 알겠습니다. Almighty God, 전능하신 하나님, Thank you for giving us nice Sunday. 오늘도 좋은 주일 주심에 감사합니다. We are sinners. 자, 우리는 죄인입니다. But we want to go to heaven. 그렇지만 우리는 천국에 가고 싶습니다. For that, we need your help. 그걸 위해서 우리는 당신의 도움이 필요합니다. Because we can't pay price of ticket for heaven. 왜냐하면 우리는 천국행 티켓의 값을 치르지 못하기 때문입니다. We want to ask your help. 예수님의 도우심을 구하길 원합니다. Make us to ask help to you. 예수님의 도우심을 구할 수 있도록 우리를 도와주세요. Thank you. 감사합니다. In the name of Jesus, we pray. 예수님의 이름으로 기도드렸습니다. Amen. 아멘 아니야. Amen. 자, 주기도문 해야죠. 자, 주기도문 난 아직도 못 외웠다. 손 들어봐. 아직도 못 외웠다고? 다 외웠는데 다른 친구들은. 야, 여기 둘러봐. 못 외운 친구가 있는지. 몇 명 없어. 자, 못 외운 친구는? 어? 그래, 맞아. 처음 온 애들한테 미안해. 자, 근데 나 눈키즈에 한 5개월 있었는데 아직도 못 외웠다는 친구 손 들어봐. 그런 친구는 없잖아. 자, 우리. 어? 야, 지금 6월달이야. 6월달 다 끝나가. 6월달 다 끝나가 지금. 자, 우리 주기도문으로 1부 예배를 마치겠습니다. 시작. Our Father in heaven, hallowed be your name. Your kingdom come. Your will be done on earth as it is in heaven. Give us today our daily bread. Forgive us our debts as we also have forgiven our debtors. And lead us not into temptation, but deliver us from the evil one. For yours is the kingdom and the power and the glory forever. Amen. 자, 우리 2부 첫 번째 순서 뭘까? 네, 첸트 선생님 나와주세요. 그 혹시 미리 쌤 마이크 좀. 네.
네, 반갑습니다. 우리 친구들 한 주간 잘 지내셨나요? 이거 여러분 오늘 6월달 마지막 챈트인데 다 외우셨어요? 밴드에 보냈어요? 그래 뭐 다 외웠다니까 이거 자막 치워주시겠어요? 잠시만 다, 자막 다시 틀어주세요. 다 안 외웠다라는 간절한 목소리를 내가 들어서. 그러면은 자막 본 상태로 잠깐만 앞에 보세요. 아직 그래도 못 외운 친구들 있을 수도 있으니까 자막 보고 한번 하도록 할게요. Any said to him. 목소리 더 크게 다시 해볼게요. Any said to him. Truly I say to you. Today you will be with me. In paradise. Luke chapter 23. Verse 43. 근데 여러분들 오늘 목소리가 왜 이렇게 낮지? 여러분들 목소리 크게 할 때까지 선생님이 여기 있을 수도 있어요. 그러면 목소리 크게 해서 다시 해볼게요. And he said to him. Truly I say to you. Today, you will be with me. In paradise. Luke chapter 23. Verse 43. 이번에는 그러면은 자막 치운 상태에서 한번 해보도록 할게요. 이제 다 외웠겠죠, 여러분들? 그럼 목소리 여러분들이 크게 하냐에 따라서 늘 말하지만 선생님이 일찍 내려갈 수도 있고 오래 있을 수도 있어요. 시작해볼게요. And he said to him, Truly I say to you, Today you will be with me. In paradise. Luke chapter 23. Verse 43. 목소리 크게 잘했고요. 마지막으로 그러면은 선생님이 안 하고 우리 친구들만 다 같이 한번 해보는 걸로 할게요. 하나, 둘, 셋. Oh, 진짜 많이 외웠네요. 뿌듯합니다. 그러면 아직 밴드에 안 올린 친구들이 있다면은 이거를 밴드에 올리면 이제 다음 주 달란트 전치하기 전에 달란트 받을 수 있으니까 많이 참여해 주시고 저는 이제 다음 순서인 찬콕, 핵콕 선생님들께 넘기도록 할게요. 다음 주에 만나요. 안녕. 자, 우리 수고해 주신 챈트 선생님한테 박수. 네, 맞아요. 찬양 코코. 마이크 하나 둘 셋 됐어요. 다시 찬양 코코 핵심 코코 우리는 미리 표준 쌤이에요. 와, 우리 갈수록 환호 소리 높아지고 있어요. 자, 오늘은 선생님 우리 색다른 창곡 시간을 가지죠. 네, 우리 유인물 한번 볼까요? 오늘은 세로로 돼 있죠. 그리고 문제도 좀 많아요. 네, 이거는 바로 진정한 시험 시간입니다. 자, 근데 시험 범위가 뭘까요, 선생님? 시험 범위는 이제 선생님이랑 친구들이 같이 공부했던 그 찬양 두 곡을 범위로 했고, 그리고 이제 레이서 할렐루야 문제는 저번에 같이 공부했던 문제 그대로예요. 자, 우리 이 시험 문제는 자 다들 야 손 드세요. 양쪽 손 드세요. 자, 손 다 들어. 손 붙여있어. 지금 손 안 드는 줄인데 우리. 자, 머리에 손 올리세요. 자, 여러분 다 올릴 때까지 저희 시작 안 할 거예요. 다들 손 떼시고 머리 위에 손. 네, 머리 위에 손. 자, 지금 문제 풀기 시작하면 부정행위입니다. 네, 자, 우리 그 자세로 계속 들을게요. 레이저 할렐루야랑 미더 라이브 있는데, 자, 우리 선생님 바로 시험 시작하면 우리 애들이 좀 불쌍하잖아요. 그렇죠? 그래서 우리 딱 한 곡만 불러주고 시험을 시작할 거예요. 자. 자, 둘 중에 뭐 하고 싶은지 우리 손을 들어볼 건데요. 선생님 물어봐 주세요. 네, 우리 레이스 할렐루야 하고 싶은 친구들은 손을 그대로 머리 위에 놔두고, 미더 라임 하고 싶은 친구들은 내려주세요. 자, 하나, 둘, 셋. 자, 미더 라임을 하고 싶은 친구들은 손을 들어주세요. 그럼. 손을 내려. 한쪽 손을 들어주세요. 지금.
그러면은 레이저 할렐루야 복습해 주세요 하는 친구들 손 다시 들어 주세요. 아, 레이저 할렐루야가 맞네요. 네. 엄청난 변수입니다. 자, 그럼 우리 레이저 할렐루야 PPT 들어 주세요가 아니라 띄워 주세요. 누르면 안 되죠? 자. 가사를 그 뒤에 가사 있는 부분에 틀어 주세요. 어, 잠시만요. 자, 눈 감으세요, 다들. 자, 눈 뜨고 있으면 선생님이 부정행위를 하고 시험지 바로 뺐습니다. 자, 손으로 눈 감으세요. 자, 네, 뜨세요. 자, 우리 그러면 한번 해보겠습니다. 자, 시작. 다 같이 부를 거예요. 자, 우리 다 같이 하는 거예요. 우리 한 번밖에 복습 안 해줘요. 시작. 자, 여기까지 시험 범위를 냈습니다. 자, 그러면 우리 선생님 5분 타이머 띄워주세요. 우리 아직 시작하지 않아요. 그리고 우리 감독관 선생님들 우리 돌아다녀서 컨닝 절대 안 돼요. 자, 우리 옆 친구. 자, 왜 컨닝 안 될까요? 왜냐하면 100점 먹는 친구들은 달란트를 줍니다. 그렇기 때문에 옆 사람한테 보여주면 절대 안 되고 부정행위 하는 친구들은 선생님 바로 빵점 처리할 거예요. 네. 아, 새로운 오늘에는 같이 따라온 친구의 시험지랑 똑같이 해줄게요. 같이 따라온 친구가 100점 맞으면 새 친구도 100점. 자, 자 우리 감독관 선생님, 저기 검은색 무서운 감독관 선생님들 있죠? 저 선생님한테 들키지 않게 컨닝하면 뭐 인정을 해볼까요? 안 들킬 수는 없겠지만. 자, 그럼 타이머 띄워주세요. 5분. 우리 지금 바로 시작하면 안 돼요. 볼펜. 볼펜 오는 사람 손 빨리. 자, 빨리. 자, 5분 타이머 띄워주세요, 지금. 자. 아, 그러니까 볼펜 없는 사람 손. 자, 부자 앤서 크게 손 드세요. 자, 네, 네. 자, 우리 다 됐죠. 자, 벌써부터 풀면 안 됩니다. 선생님들, 우리 감독과 선생님들 돌아다니면서 절대 부정행위 안 하게 도와주세요. 네, 그렇죠. 타이머 5분. 자, 준비. 하면 그게 알겠어요. 알겠어요. 여러분, 타이머가 크다고 여러분들이 문제를 잘 풀 수 있는 게 아니에요. 자, 준비. 네, 타이머. 어, 됐어요. 자, 5분. 어, 4분. 어, 벌써? 자, 다시 해주세요, 선생님. 새로 고치. F5번. 네, 자, 준비. 자, 3, 2, 1. 시작하면 하는 거예요. 벌써 풀면 안 돼요. 자, 준비. 자, 뒤에 준비됐나요? OX 표시해주세요. 영상실 OX 표시해주세요. 자, 준비. 아, 지금 시작하면 안 돼요. 선생님 시작하는 친구들 탈락이에요. 3, 2, 1, 스타트! 자, 아주 긴장감이 넘치죠, 선생님. 우리도 한번 풀어볼까요? 어, 1번이 미들의 뜻은 무엇일까요? 자, 미들? 미들? 미들 하면 뭔가 믿음이 비슷한 아, 것 같은데요? 아, 믿음 좋죠, 믿음. 네, 우리가 과연 정답을 말할까요? 오답을 말할까요? 아, 너무 어려워요. 아, 이거 10점이나 되네요. 우리 쉬운 걸로 갑시다. 11번. 빌리브의 뜻을 뭘까요? 빌리브.
릴리뽀? 선생님 지금 일부러 헤이크 하는 거예요. 자, 말하지 마세요. 빵점입니다, 빵점. 자, 선생님 다음 문제 골라보세요. 마이크 대고 얘기하셔야죠, 선생님. 인사이드 뜻. 인사이드. 저번에 인사이드 제가 무슨 영어 맞아요. 모른다고 저한테 막 뭐라 하셨던 기억이 있는데. 아, 인사이드의 뜻을 생각나는 게 아니고 인사이드 아웃밖에 생각이 안 나네요. 맞습니다. 그거밖에 생각이 안 나네요. 자, 우리끼리 네, 놀고 있어요. 얘기하는 거예요. 자, 3분 55초 나왔어요, 여러분들. 자, 100점이어야지 무조건. 자, 여러분들 만약에 문제 다 풀었다, 그럼 위에 무슨 반, 몇 학년, 몇 반 이름까지 다 써주셔야 돼요. 네, 싫으면 달라도 없어요. 네. 네, 문제 다 풀면 그리고 종이를 뒤집어 주세요. 왜냐하면은 옆 친구가 보고 뺏길 수도 있어요. 그러면 안 되죠? 자, 6번 워치. 워치의 뜻은 무엇일까요? 오버워치? 애플워치가 생각났는데요. 애플워치 역시 고급스럽네요, 선생님. 저랑 수준이 다르네요. 전 재미있어요. 자, 그 다 푸셨어요, 선생님? 네? 한 개 틀려도 안 돼요. 왜냐하면 여러분, 이 문제는 우리가 여태 동안 창고 시간에 나왔던 문제랑 똑같이 됐어요. 이거 솔직히 틀리면 좀 상처예요, 그쵸, 선생님? 맞아, 얼마나 열심히 냈는데, 선생님. 네, 문제 보기도 안 바꿨어요, 선생님들이. 네, 와. 자, 우리 다 풀었으면은 종이 뒤집어 놔야 돼요. 네. 네, 자, 우리 효주 쌤이 여기 올라오기 전에 풀어봤어요. 여기 정답. 이게 정답이거든요. 안 보이겠지? 근데 효주 쌤이 이걸 몇 초 만에 푼 줄 아세요? 아, 괜찮아요. 빌리오, 클랩네. 자, 효주 쌤이 이거를 30초 만에 풀었어요. 대박이죠. 그리고 심지어 100점을 받았어요. 자, 우리 친구들. 그러니까 5분 준 거 너무 많이 준 거 아닌가? 그렇죠. 5분 좀 많이 줬죠, 얘들아. 아니야? 자, 나 덜 풀었다, 아직 손. 아, 그럼 빨리 푸세요. 왜 놀고 있어? 야, 빨리 집중을 해, 집중을. 아, 심심하네. 자, 다 푼 사람 손 들어보세요. 다 푼 사람. 자, 다 푼 사람 시험지는 거둬주세요. 이름하고 반 적어야지 달한테 나갑니다. 네, 선생님들 다 푼 친구들, 손든 친구들 시험지 걷어주세요. 네, 이름이랑 반 적혀있는지 확인 꼭 해주세요. 네, 맞아요. 아주 작게 줘도 돼요. 근데 선생님이 못 알아보면 다른한테로 못 줘요. 자, 여기 맨 앞에도 다 푼 친구가 있어요. 자, 우리 1분 30초 남았습니다. 네? 컴퓨터 소리 틀어놔주세요. 우리 타이머 터지는 소리 듣고 싶대, 애들이. 네, 경고음 소리 안 나면 선생님이 입으로라도 해줄게요. 자, 저기 은수 선생님, 여기 애들 손든 애들 많은데 좀 걷어주세요, 시험지. 이름 적었는지 꼭 확인하고 걷어주세요. 자, 이름하고 반 무조건 적혀져 있어야 돼요. 네, 자, 우리 10초 되면 우리 다 같이 카운트다운 합시다. 자, 이름하고 무조건 다 적었는지 봐야 돼요. 자, 우리 막 두 개 체크돼 있는 거 그거 틀린 거예요, 여러분들. 두 개 체크돼 있으면 안 돼요. 자, 그럼 네. 좋습니다, 좋습니다. 아, 시험장 분위기가 나네요. 너무 좋아요, 이런 거. 왜냐면 난 시험을 안 치거든. 여기 앞에도 여기 우리 앞에 우리 친구도 우리 혜인이 거도 걷어주세요. 자, 23초 남았습니다. 여기 팔 빠진다. 우리 팔 아까부터 손들고 있어요. 한 30초 넘게 손들고 있었어요. 자, 우리 저 친구 저기도 있다. 자, 9, 8, 7, 6, 5, 4, 3, 2, 1, 0, 땡! 자, 손. 와, 이 소리는 군대에 간 영훈쌤이 생각나는 소리네요. 아차, 여러분들 지금 영훈쌤이 유튜브로 여러분들 보고 있대요. 지금 라이브로. 드럼 치던 영훈쌤이 지금 여러분들 보고 있대요.
예, 옛날에 드럼 치던 선생님. 네, 옛날에 퀴즈, 옛날에 퀴즈 해주던 선생님. 우리 벌써 기억에서 잊혀진. 아, 마음이 좀 아프네요. 아, 노란 머리. 아, 보라머리. 아, 보라 그래, 보라머리 선생님. 자, 우리 친구들. 자, 그러면은 우리 친구들 한번 선생님 물어보고 싶어요. 이거 있어요. 우리 여태까지 정말 많은 찬양을 배웠잖아요. 그 중에서 나는 이 찬양이 제일 좋아요 하는 거를 한번 투표를 해볼 건데요. 자, 우리 하영쌤 혹시 거기 볼펜 아니면 폰으로 여기서 집계 좀 해주세요. 네. 자, 제일 재밌는 거 한번 추천해보세요. 뭐? Nothing is impossible. Oh my god. 네, 그러면 우리 다윤이. 다윤이 Nothing is impossible을 얘기했어요. 다윤이가. 자, 나는 Nothing is impossible이 제일 좋아요. 손 들어주세요. 오, 자, 손 번쩍. 얘들아, 괜찮아. 이건 자기 생각 말하는 거니까 막 들어도 돼요. 자, 손 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉 명 정도 있어요. 대충 셀 거예요. 자, 그리고 나는 뭐 다른 거 있는 친구? 추천하고. 어, 저기 하은이. 어, 하은이 크게. 히즈가, 나는 히즈가시 제일 좋아요. 손 들어주세요. 그렇지. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다섯, 열여섯, 열일곱, 열여덟, 열아홉, 스물. 자, 스무 명 정도 있어요. 자, 그리고 또. 뭐? 아울가, 난 아울가시 제일 좋아요. 손 들어주세요. 아, 어, 아울가시 뭐예요? 방금 들었던 것 같은데. 잘못 들었지, 얘들아? 잘못 들은 거 맞지? 얘들아, 오늘 했잖아. I got a skitter, I got a stone girl. 알죠? 자, 다시. 더 불러줘야 되나? 자, 손 들어주세요. 아울 것이 좋아요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열두, 열세, 열네, 열다, 열여, 열일곱 명 정도 있어요. 아울 것. 자, 또. 친구. 웨이메이커. 자, 나는 웨이메이커가 제일 좋아요. 손 들어주세요. 미라클 워커 프로미스 키우. 네, 아, 자, 제일 좋아요. 손 들어주세요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 선생님들까지. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 네, 아홉 명 정도 있어요. 여러분들 또 들어도 되긴 돼요. 자, 또 추천. 뭐라고? 싱글이라다. 아, 레이저 할렐루야. 우리 아까 불렀다. 아, 레이저 할렐루야. 이 노래. 난 이 노래가 정말 좋아요. 손 들어주세요. 네, 다 좋아요. 아, 너무 좋은데? 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다섯, 열여섯, 열여섯 명 정도 있어요. 자, 나 또 추천할 거 있다. 어, 지호 있어요? 제일 좋아하는 찬양? 그 방금 했잖아. 자, 너 또 추천하고 싶어. 선생님, 네, 뭐예요? 히즈가 테스트에 선생님 집중해 주세요. 원웨이. 아, 자, 원웨이. 자, 원웨이 기억나요? 짝짝짝. 원웨이. Jesus, you're the only one my life is before. 자, 이 찬양. 난 이 찬양이 정말 좋아요. 손 들어주세요. 자, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 아홉 명 정도 있어요. 자, 우리 또 추천하고 싶은 거 있어요? 자, 우리 그러면은 우리 이거는 왜 물어봤냐면 여름 성형학교 때 뭐 할지 선생님이 네 궁금해서 했는데 혹시 한국어 찬양 중에 난 이게 제일 좋아요 하는 친구도 있어요 혹시? 어, 친구 크게 얘기해 주세요. 꽃들도, 나는 꽃들도가 좋아요. 손 들어주세요. 하나, 둘, 셋. 어, 잠시만. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다, 열여, 열일곱, 열여덟, 열아홉, 스물, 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 어? 뭐야? 아, 친구들 다 너무 좋아하는데. 이거 우리 세션들이 죽어가는 곡인데 이거는? 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다, 열여, 열일곱, 열여덟, 열아홉, 스물, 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 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열두, 열세, 열네, 열다, 열여, 열일곱. 열일곱 명 정도 있어요.
넷. 자, 더 있어? 너는 축복이시야. 와우, 이거 맨날 부른 건데 좋다니 감사합니다. 우리 손 들어주세요. 자, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열한, 열두, 열두 명 정도 있어요. 우리 친구. 뭐지? 자, 자, 옆 친구가 쭉 얘기해 줘봐. 아, 은혜, 이것이 은혜. 아, 자, 잠시야, 그거는 우리 친구들이 좀 하게. 자, 정말 내가 추천할 우리 여름 성경학교 했으면 좋겠다 하는 친구 진짜. 하나, 둘, 셋. 자, 우리 친구, 너 뭐야? 너 제일 빨리 들어놓고 뭐야? 자, 추천하고 싶은 사람 더. 친구 계속. 아, 왜? 아, 우리 작년에 했던 거 에까 에까 자라 자라 이거를 하고 싶다고 그러는데. 이거는 선생님이 네. 정말 지겹게 들어가지고. 자, 일단 한번 손을 들어보자. 손 들어주세요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 열, 열한, 열두, 열세, 열세 명이에요. 자, 이거 선생님도 뒤에 못이 박히게 들어가지고 저희 뒤에서도 싫다고 막 그러고 있어요. 자, 또 하고 싶은 친구들. 아, 찬송가 나왔습니다. 자, 근데 이거는 우리 전학연부에서 한 번도 안 해가지고 우리 했던 것 중, 아, 전학연부 죄송해요. 눈퀴즈 정말 죄송합니다. 눈퀴즈에서 했던 거 해야 돼요. 눈퀴즈에서 했던 거. 자, 더, 네, 더 없죠? 아, 너 끝나고 나봐. 지금 레이저 할렐루야 세 번이나 나왔어. 어, 친구? 뭐? 아, 아니야? 자, 이제 없죠, 여러분? 아, 제목을 까먹었어? 아, 혹시 초록색 분? 초록 친구. 손 든 거야? 어, 뭐 하고 싶어? 크게 얘기해줘, 옆에 있는 친구가. 자, 선생님 가줄게요. 아, 우리 어른들이 부르는 찬양을 부르고 싶대요. 제 친구들 혹시 막 우리 어른들이 부르는 찬양이 더 좋아요? 혹시? 아, 진짜? 어, 그거 봐. 아름다운 마음들이 모여 이런 것보다는 이것이 은혜 이게 더 좋아? 자, 나는 어린이 찬양이 더 좋다. 손. 오늘 한 거? 주님 다시 뭐야? 오실 때까지? 진짜? 오늘 한국어 주님 다시 오실 때 그럼 한국어 뭐였지? 나의 왕 앞에서 자, 나 오늘 했던 나는야 다윗처럼 춤을 출 거야 이거 좋았다. 첫 하나 둘 셋 넷 다섯 여섯 일곱 여덟 아홉 열 열한 열두 열세 열네 열다 열야 열이고 열여덟 열아홉 스물 20명이나 되네. 네, 나의 왕 앞에서 20명이야. 자, 우리 친구들 오늘 의견 내줘서 너무 고마워요. 선생님들이 일일이 오늘 시험지 답안 체크해서 100점인 친구들은 다음 주에 우리 박수 쳐주고 달란트도 줄게요. 우리 시간이 다 돼서 우리 이만 마쳐야 될 것 같아요. 우리 그럼 다음 주에 만나요. See you next time. 네, 우리 수관 선생님들한테 박수! 와! 자, 지금 선생님들이 여기서 엄청나게 열심히 매기고 있어요. 보자, 점수 한번 보자. 자, 광고하기 전에 저번 주에 전두사님 없이 상장을 받은 친구들이 있죠. 자, 근데 오늘은 전두사님이 상장 줘요. 자, 저번 주에 못 왔다. 1학년에 진서연 친구 오늘 왔나요, 혹시? 서연아, 진서연! 안 왔어요. 그럼 다음 주에 주지 뭐. 왔어요. 왔어. 앞으로 나와. 뭐해. 빨리 나와. 서연이 나오세요. 서연이 나오고. 자, 민재라는 친구도 와야 되는데 민주는 오늘 안 왔대. 민재도. 자, 이거 왔어요. 이거 왔어요. 서연이 올라와. 자, 그림 그리기 초등학교 1학년 입선 진서연. 자, 나머지 내용은 나중에 펼쳐서 읽어보세요. 잘했어요. 자, 선물 박수 얘들아. 우왕. 자, 내려가면 돼요. 뭐라고? 잘 안 들려. 자, 오늘 광고하기 전에 새 친구들이 왔어요. 자, 여기서 말하는 새 친구는 얘들아, 초등부, 유년부, 소년부에 있는 친구 말고, 자, 유현우,
그다음에 이하랑 둘 친구는 유년부 소년 유년부 초등부 이미 출석 중이에요. 이 친구 말고 완전 진짜 새 친구 왔어요. 안은솔 친구 앞으로 나오세요. 우와 얘들 박수해. 은솔이한테 박수 쳐줘. 우와. 아이고. 자 은솔이 선물 받아가고 잘 왔어요. 자 그다음에 김하영 2학년의 김하영 친구. 잘 왔어요. 얘들 박수 쳐줘 좀. 아이 착하다. 자 오늘의 광고 시간. 얘들아 다음 주에 뭐 있을까? 다음 주에 뭐 있을까 얘들아? 달란트 잔치 그렇지. 그래서 다음 주에 와야 될까 안 와야 될까? 야 안 오면 뭐 선물 없는 거야. 둔사님은 뭐 아쉬울 거 하나도 없어. 안 오면 너희들이 선물 못 받는 거야. 자. 다음 주에 달란트 잔치 있으니까 꼭 오고. 자, 그 다음에 주부 안에 이거 들어있었죠. 자, 우리 친구들 중에 좀 이제 안에 뭐지 하면서 궁금증 못 찾는 친구도 이미 꺼내봤을 거야. 뭐였죠 이거? 여름 성경학교, 여름 성경학교 며칠? 얘들아 여름 성경학교 며칠? 7월 17일, 18일. 얘들아 여기 밑에 신청서가 있어요. 엄마한테 보여주고 신청서 적어서 다음 주까지 가져와야 돼. 안 그럼 여름 성경학교 못해. 그리고 뒷면에는 우리가 여름 성경학교 때 배울 찬양이 있어요. 야 초등부 손 들어봐. 야 초등부는 너희들 이거 이미 배우지? 놀라운 사랑 있어 뭐 이건가 맞나? 그거 영어 버전이에요. 자 우리가 잘 불러보자. 응 맞아. 자 그리고 대표기도 하고 싶은 친구들은 전도사한테 얘기하면 되고. 자 오늘도 우편함 읽어봐야겠죠. 우편함 읽어봐야겠죠. 다음 주 하잖아. 다음 주가 그네. 자, 야 전도사님 감동받을 뻔했어. 야 전도사님 보고 싶었어요. 야 누구야 이 착한 친구. 전도사님도 보고 싶었어요. 자 그다음 전도사님 이제 헐크 아니에요. 전도사님 사랑해. 하나도 사랑해. 그리고 야 완전 조그만한 거에 물음표 하나 적어내. 이거 누구야? 야 얘들아 편지가 점점 줄고 있다. 편지 써넣어. 편지 써넣어. 쓰는 거야. 자 그리고 얘들아. 자 얘들아 다음 주 무슨 주? 맥주 감사주의 주부 안에 이게 들어있어요. 헌금봉 다 들어있어요. 다음 주에 봐요. 맥주 감사주의로. 자, 모두 자리에서 일어서기 전에 얘들아 하나 부탁할 게 있어요. 여기다 지금 말고 자 일단 자리에서 일어서 회의성으로 예배를 마치겠습니다. 자, 너는 축복의 씨 아직 가란 소리 안 했어 얘들아 그 자리에 서 있어야 돼. 야 그림 좀 벗어나지 마. 자, 너는 축복의 씨야. 있어요. 자, 자기 발 밑에 그린존 스티커 있죠? 얘들아 그것 좀 떼줘. 다음 주에 새거 붙일 거야. 빨리 떼. 니들 이거 늘 떼고 싶어 했잖아. 빨리 떼. 야, 니들 이거 항상 떼고 싶어 했잖아. 자, 뗀 친구는 선생님한테 명찰 주고 가도 돼요. 자, 건이야 니꺼 왜 안 떼? 빨리 떼, 건이. 자, 그거 버려. 존스한테 주지 마, 버려. 야, 존스한테 주지 마, 버려.
안 올 거야. 알았어.